術媠閣好。閣請解說兩句，我含你做參考。解說解說，解密說理。好朋友，咱來研究研究一站四句聯，尾仔人捌管過唱片、錄過曲盤，選梅詩君已經流傳百外年。對正月痟來到12月，選梅咧思念伊彼个無緣的翁婿湘林。四句聯頭一拍講，正月算來春酒芳，家家戶戶門簾紅，紅男綠女滿街巷，迎新正心輕鬆。只有選梅心沉重，犧牲青春好花叢，為君立誓毋嫁翁，甘願來守節一世人。你若過去老輩捌看過歌仔戲，選梅佮湘林七世夫妻在內，偏偏伊的未婚夫湘林少年當當就來治病，身體治病面容消散的時陣，選梅派伊的查某囝野春去共探看，兩个煞洞房一夜，生著一个後生號名湘露，你予選梅仔拖磨，講起來兩个是有翁某名無翁某行，毋過選梅猶原為著湘林守寡一生。閣來換講二月，二月算來單身雷，山前山後草青翠，好命有翁伴相隨，賞風景心花開。講起選梅上克開，每日怨嘆流珠淚，一片純情全枉費，無緣分佮君來作對。是啦，愈鬧熱的時陣，就對比講孤單的人心內愈寂寞。正月咧春酒芳，門簾紅；二月咧單身淚，山前山後草青翠，攏是選梅對比家己。人好命有翁有婿，干焦咱孤單養飼這个後生。閣來換講三月，咱知影三月是白望的時陣，三月算來是清明，人人掃墓上山頂。選梅抱囝到墓前，墓桌頂拜三牲，見景又來想舊情，傷心目屎流袂停。郎君若通這僥倖，害得阮孤單過一生。這條選梅仔詩君，朋友你無定講國政啊，干焦你按呢念我耳空邊就有歌曲譜出來，無毋對。過去黃秋田捌灌，過去歌後工會原來捌錄過，好聽的歌詞，民間一再佇咧流傳。